안녕하십니까. 이현태입니다. 네. 처음부터 빨리 가겠습니다. 이번엔 꼭 최고기로 해야 합니다. 또 영상 찍은 지가 언젠데, 아직까지 최고 기록을 못 깨면 이가 좀 왜 이렇게 걸리지요? 네, 또 가겠습니다. 아, 진짜. 뒤에서 잘 안 돼. 아니, 안 보이는 장애물이 아니 이거 뭐? 짜증납니다. 아니. 아니, 키.
아니, 버그 뭡니까? 와. 아, 간다. 이거 잘 안 돼? 최고 기록 깨는 게 아닙니다. 아니, 버그가 왜 이렇게 많이 걸려요? 버그, 이렇게 많이 걸린 적은 없는데. 잠깐만. 아, 까라! 갑자기 나오는 거 보셨나요? 아, 뭐? 아, 진짜.
마지막 갑니다. 마지막 갑니다. 아, 제발. 오. 이게 버그가 잘 나거든요, 좀. 말이 됩니까? 아니, 영상 봅니다. 아, 또 나오네요. 아니, 네, 그렇게 해서 여러분 최고 기록 놓겠습니다. 와, 72점 진짜 아쉽네요. 영상까지 봤는데. 네, 그럼 구독과 좋아요 꼭꼭 눌러주시면 감사하겠고, 안녕히 주무세요.